इमेदा बने महाप्रभु या इति मटलांता बने राव दुरु सनाई भी और मजरू से ना संसार पे ठारे हुए ऐसा बुनाई है संसार पे भी रो मिल ना वारें दोना लो मिल वारें दोना लो मिल वाले यानंग आ गया ही संसार ना पियो भी भी नहीं रो यान मेंगों दे रही थी माँ Miasa tane osari wu, a doa biro songa sahari. Ipi sauk bana wutu ubiyo ma zulu shen, wuri zaa bauna yi songa ma meni lu ta songa de wu, ta bi sauk bana. Dei guji lu shen yin, era miasa opiya tandara len pelau chau seya kono sura opiya biyo biara. Menu inya dada boguri, pujuri ma biyo ne. Tamadambura alayonle pide ngaru doma dhri mele yore kama. Kaya dusrai, wusi dusrai, mano dusrai di pondi piu mi. Ay piu mi le kani ya. Hoti ga ma pshete kama na miya wo. Piu le kama na miya lo mo. Hoti ga ma pshete kama na miya. Dilu di ra no. Uzeno biyo ra, u loke ra ri, suru akum pshet ni le biya. Saka biyo ra ri ya. Lun lun ni ra. Uzeno lenga re no le bara, kudala kudala, tabi babala babala tawa. No yada yawa hoti dan tuka tuka prati yo. No yada yawa hoti dan hoti kan pitu mayaute kan ni mandamya. Dula biya. Ata jubi le me dimala jubi. Aba jubi ra rong sura kan jaro. Udunu mekana na biyo na ho. Saru bisi arha jiri arha hane. Sondengan chongsi sura liba do. Bisiri solution, pia aria resura, eka dekinio, a consari jibe, lutendin a boguri, a consul dia geno. Ayaga jano, alozano, madi, quinzo, horia, o ezo luna dane, o dazlojin, di sabia de gera ducina laude, de lu chaga sea roriago, o gatanario, alo, o danger, any name. Ay, sonyar. Luriale aloe. Aku yang ngalir dasar dulu dah biasa, dah lu tahu le, dah lu jara, tu lah dia. Dia dah lu di lu, agak dekhi ni yo, tu lah dia. Hello yo, pihak dah macam tu je. Tahu tu sih, belok kanan kaki, kiri me, belok tangan jari dah biasa, kiri me. Pihak dia dah ngajar aku, bangun itu orang semua dah mula ibu. Hello. Kongsong ni puso dene, peni dia terap cede, nyasa peyane, peyane muzi dia nangaroriu. Tuku dobo wam aluwe. Toba si uri ni pumi ni duduk kajaro. Aibu wam ale dua peluk yusi rongsro. Dah korong peyane lawme, peyane lawne kong nama aluk biora peyane. Lule peyane lawso kong ni ite ni lah. Aibu kong ni si kau hengai. Paman peluk dia korori wah. Mugiyo songjam ya sa dene. Tadi ni salah ilai ni terubah juci malu, ni jualan ni. Aji jom ni umah kau nak jualan ni, aduh bulu le umah, terus resah tuir. Hujat so alau caw sekau ni. Tadi saya tahu buku betama inyar lah buku ni, udah sejauh la anada mah jangan ni dia terus waria hujat mau. Aji mau loga ni mau seno kau tu ni sih, niang zali lewat. Menu cebian ni, lebian ni lah, terang zala, kuku ama kuku lah, lama sah melu. Pih mal buku le, udah nuzi ham pih dekti bo, lawu dia, jom dia jom ni buku le, jom dia lawu ni ada. Sangat sah buku le, sangat buku le lawu ni ada, tu lah dia. Pih jom pih, eh jom pih dia umsih. Tadi jadi tadi jom ni, mabih. Hubah jom no masak bau pih ada. Tu lah, masak bau malu masih dulu, sehari mabih tu lah dia. Kalau jadi mian sah jenis tu lah dia. Ada bau longsor ada. Udah nuzi makan kau ni, pih pih dah ngah dia. Nizi mabia kainge le kani ya, nizi mabia lawa ma dah mula ya lori. Ada mana dua orang, muiya song jangsu, song nama jangsu mau biar lah kan, terus kita sekarang lomu. Dari nebe sahde nih lu, pih mage le kani ya, di mana cewa lah, muiya song jangsa macam yang lah, tu lah kan. Alu mula ni, alu lori kah ma, siapa kalah, bahagia orang tu, orang tu siapa kalah bahagia sekarang.
ညဆောဘုရားတဲ့ကဘာဥဇ္ဇမှာဖြစ်တဲ့ဒီမဟာပထဝီမြေကြီးဟာမဟာကဘာဥဇ္ဇမှာဖြစ်တဲ့မဟာဝီမြေကြီးဟာဘာဟင်းထမင်းမှမလိုဘဲနဲ့အလုံးတရားမှစားလို့ကောင်းတယ်ထောပတ်စီဦးတဲ့တောင်ကောင်းတယ်ဟိတိမတလန်တွေ့လားဗျာအဲ့ဒါပြားကြီးကဲသူချိုးမြိန်နေဟိုနိုင်စရာမရှိလို့ပြားကြီးနေနိုင်ရတာပြားကြီးအရာသာမဟုတ်ဘူးအဲ့လိုလဲသဘောပေါက်ရတယ်ဗျာတကယ်ပြားကြီးတင်နေဦးမယ်အဲ့တော့ဦးတဲ့ပရိဟုတ်တန်ဟဲ့ကဘာကြီးကိုထဲအောင်ပြောင်းပြန်လှမ်းလိုက်ပြီးတော့ပပတကောဇံဆိုတာကဘာဥစ္စာတော်ကနေပြီးတဖြည်းဖြည်းမြုပ်ဟိုအောက်ဆုံးရောက်သွားတယ်မြေစီလာကိုအထက်ဆုံးပြန်ရောက်လုပ်ပြီးတော့ဖုံးပြီးခိုင်းမြေဗျာအဲ့တော့မောကလန်တဲ့မြေဒီမှာမြေရဲ့တတ်တော်ကြီးမလိုလို့မနှုံးနဲ့ဟိုတကူးချင်းဆိုတော့ဤကံမန္တိပါဏိအပိနေမိနေတာမိတပည့်တော်ရဲ့ဒီလက်တစ်ဖက်ကိုဒီကဘာမြေကြီးနဲ့ချက်ချက်တူအောင်ဖန်ဆင်းမိတယ်မြေမုံတမောဆာမကြောင်တွေ့လာပဲအဲ့လောက်တဲ့သူဆုံးအားစီအဲ့မှာသူတို့နေခိုင်းပြီးတော့ဟိုဘက်ကကဘာမြေကြီးလုပ်ပြီးတော့အဲဒီတော့ဟိုလာလိုက်မြင်ပြရတယ်အဲ့မှာမျက်စောပြန်ကြားမြင်တာအဲမနစ်သက်နေမဟုတ်ပါလားမနစ်သက်နေဝိပါဏလာပိတ္တတာပရိလေပိတ္တဝါရိယတနုတင်တို့လွန်မြောက်ကာလရောက်တော့ဖောက်ပြန်ခြင်းကိုလည်းပရိလေပိရကုန်ရာဤအဲမနုကေတုံးကတော့ဟုတ်တယ်လေငါတုံးကတော့တို့တကူရှင်နဲ့တို့လို့လှုပ်လို့ရမယ်မနုလို့တကူတွေလည်းမရှိတော့ဘူးအကျင့်သိက္ခာလည်းမရှိတော့ပုဂ္ဂိုလ်တွေဆင်းရဲလာတဲ့အခါမှာဒီရှိခက်ကတာရကကိုကြည့်ပြီးတော့အာရှိတော့လည်းတို့ငါပြနေတဲ့အချိန်မှာတို့တို့မှာသီလရှိတော့သီလရှိတဲ့ခါကျတော့တို့တို့တွေကိုယ်တော်မကောင်ဘူးတစ်ကမ္ဘာလုံးတော်မှာကျွေးနေသေးတယ်အခုသီလမရှိတော့လို့တို့တွေဖြစ်ကြတာပေါ့နဲ့အခုစင်းတို့တို့မှာပေးရွတ်တဲ့ဓာတ်တွေပြောခံရတယ်ကြည့်လေပေးရွတ်တဲ့ဓာတ်ကြီးကပျောက်လာနဲ့ပြောခံရတာလေဟောရှိခဲ့တော့တခါရွတ်လိုက်ရင်အပြီးငင်းကုန်တာဗျာတက်တိုးလာလည်းမကြားတော့ဘူးလားဗျာသီလသမားတွေအားလည်းမတူဘူးမင်းတို့အဲ့လိုမျိုးတို့ရှိတော့ကိုတို့သီလမရှိလို့ဘူးလို့ပြောခံရမယ်ပညာတွေမရှိလို့သူတို့လိုမကျင့်ကြလို့ဒီလိုတွေဖြစ်တာပေါ့လို့ပြောခံမယ်ရှိတော့ကိုတို့တွေကြိပါလားလို့တွေ့တာဗျာတော်တော်တကူတော့မရဘူးတရားသီးတဲ့တန်ဃာတွေပေါ်လာလို့ရှိရင်သူတို့ပဲရောပြင်မခံမယ်တွေ့တာဗျာကိုမကျင့်တကယ်မကျင့်လို့ပြင်မခံရတာအကြောင်းမဟုတ်ဘူးတကယ်ကျင့်တဲ့ပုဂ္ဂိုလ်ပြင်မခံတယ်မယ်အဲ့လိုမျိုးတွေညောင်လောင်တော့တော်တော်ကောင်းနေမှာဆွတ်ဆွဲခံရတဲ့ဘေးကမင်းမကြိုက်နဲ့တော်ဘုရားဆိုဘုရားလိုမမျိုးအဲ့လိုပြောတာတွေ့တာဗျာလုပ်ကျင်တဲ့ဆန္ဒနဲ့လုပ်လိုက်မယ်ကောင်းပြီးဟုတ်မှလားသူအဲ့လိုလာတယ်မဖျားဆိုရှေ့တော့အကုန်ကြည့်တယ်တပ်ပင်ညူပါဆိုကာလာသုံးပါလို့မြင်ပြီးမှဟောတဲ့စကားတွေဟဲ့လားဗျာအဲ့ဒါဆိုလို့ရှင်မင်းဥဒ္ဓရမြတ်စွာဘုရားမြောက်ကျွန်းသွားပြီးတော့ဆုံးကမြောက်ကျွန်းအဝေးမင်းဘယ်လိုလုပ်မှာလို့ねမြေကြီးချင်းကတ်လိုက်မှာလေတွေ့လားဗျာဟောမြောက်ကျွန်းဒီဆွဲကတ်လိုက်မှာအဲမြောက်ကျွန်းဆိုချမ်းသာတာဟုတ်ဗျာဦးဇနုဒီလူသားလည်းမလုပ်စားဘူးသူကပရိသတ်ဝင်နေနဲ့နဲ့လူစားတာဆိုတော့ဘုရားအဲ့ဒါလည်းပဲမင်းမနေ့သက်နေတွေ့လာပြီအဲ့တော့ဒါဆိုလို့ရှင်အဲ့ဒီဘက်ဆောင်မြင်တာ19မှာ19အောက်ဆုံးနှစ်ကြောင်အဲ့နှစ်ကြောင်ဒီဘက်ကအကြောင်အဲ့ဒါသူတို့မိဟုံးမိကိုတည်းမှာအကောင်းဆုံးပုံစံရတဲ့ပါတယ်သူကအဲ့တော့ကကြတော့ရှိတာလေးကိုပဲရတဲ့ဒီမြင်းစာလေးကိုပဲထောင်းထုတ်ပြီးတော့ဟိုတားကျန်းတဲ့ကကြလူအောင်ထောင်းထုတ်ပြတာပြောတယ်အဲ့ဒီမှာလည်းသူတို့ဆုံးမျိုးစုံဖုံးမိနေတဲ့တရားကြီးပါတယ်ချုပ်ပါလေအရင်ကြမ်းတာပဲ။အေးပြီဆိုလို့ရှိရင်ကြောက်ခွဲလို့ဖြစ်သွားတယ်လို့လားပဲ။အဲ့တော့သူတို့ထောင်းထုတ်ပြီးတော့နူးညံ့အောင်ပေါ့။ဒါလိုပဲဖုံးမိကြတယ်။အဲ့တော့မြတ်စွာဘုရားစုံထဲကိုထောင်းရတဲ့အစရောက်လာတာဘယ်လောက်ကျန်းတော့ဆိုတော့အဲ့စုံထဲဘာသာနှုန်းပါတဲ့ကိဉ္စုခေါ်တောအာနန္ဒဥဒုက္ခလသတ္တဝတိသူထန်လာတယ်။အဲ့မြတ်စွာဘုရားကသူဒီစုံနေအရင်ကျန်းတော့ဟိုထောင်းနေရတဲ့အကြောင်းတော့ပြောတယ်ဆုံးမဝဲမျိုးမြင်းစာပေါ့နော်မြင်းစာစံလေးတွေဟိုသာဓုသာဓုအာနန္ဒတုံမေဟိအာနန္ဒသဗ္ဗုရိသေဟိဝိသိတံတဲ့ဘုရားအမသာဓုခေါ်တာအဲ့ဒါကြောင့်သာဓုခေါ်တော့တကူနဲ့လို့တော့သာဓုမခေါ်လို့လာပြန်ဟာတကူမရှိတဲ့ခါကျတော့အဲ့ဒီအဲ့ကိုတော့အကုန်လုံးပြောခံမှာမလို့တုံအဲသဗ္ဗုရိသေဟိသူတော်ကောင်းဖြစ်တော်သောတုံမေဟိသင်တို့သည်ဝိသိတံဒုဗ္ဗေကလောဘအိဿာဆရာတရားသုံးပါးကိုအောင်ရပြီဒုဗ္ဗေကဘီကိုလည်းသူတို့အောင်ပြီလောဘကိုလည်းအောင်ပြီအိဿာဆရာကိုလည်းအောင်ပြီတဲ့ဆိုတော့မကောင်းတာချင်းကောင်းတာကိုလိုချင်တဲ့စိတ်ကိုပြောထားလာဗျာကောင်းတာမလိုချင်ဘူးလားလို့မေးကြရှိတယ်ဘုရားကောင်းမှုပြုတယ်ပြောလာဗျာကောင်းမှုပြုလာလားကောင်းတာရမှာလားအဲ့လိုကဟိုကြီးလိုချင်တယ်လိုတော့ဘူးလေသူကကောင်းတာရအောင်ဟုတ်လားဗျာ
ma kau na yagen ngore isa sara alu tau au na we paulun zoro yara ne jinne dalu yata mia ne jinne dalu na nuti de ya du la bea a yata mia ne jinne de zura wini yahan ga temiu dwe a uma bea uzuno boma tenga ne a uzuno yata nga ne yaya zuru chen a yata nga yare gura o u yare hadai me kua Naluri pia ma bo dulu dulu la dulu la be, ala wuni baga chi de jahan, piti ka tomo lo madade jahan, piti ka tomo lo madade jahan, adan dulu ya, kuya dawli na kuchi niya ma bo wa, no, piti madade jahan biyo bi, adan dulu chi da, kuda le dulu dami dulu le, amma yong yede mu le, dulu la be, pa umu yong yede na ruuna, minu ma ruu jahre kan, ta asu ra re, dulu da pipi pika yulu ne yara dulu la be ya. ตรีสังยีรวยเนี่ยอ่ะตัวนี้ตรีสังยีรวยเนี่ยอ่ะอาตันดุฏิจะไม่ยอมเห็นเต็มหมดเลยด้วยล่ะเว้ยเดี๋ยวมารู้เนี่ยที่พี่ซีมามองเนาะน้องมาบาร์เลยพี่อ่ะกูจะเลี้ยดูทำเลี้ยดูกูตัวปูจูซ่ามาบอกเลยด้วยล่ะเว้ยตัวอะไรล่ะยังเยอะอยู่ตัวไอ้เราเนาะที่ไอ้เราพี่มาลังโจ้ได้กูตัวกูมาชาร์บกูด้วยพี่เลยแต่ยังที่เด็กกูว่ารอก้าวหน้ายาเลยมาก้าวหน้ายาเลย มาก้าวหน้ายาเลยมาก้าวหน้ายาเราเว้ยมาก้าวหน้าแต่งงานยาเรามาก้าวหน้ายาเราดูดูเยอะเราหมดเลยเขาพับไม่รู้เรื่องเนี่ยทุกคนตีมุมมากันหัวดันด้วยล่ะเว้ยผมตัวมาลุ่มมาจงยงตัวเนี้ยยอดดาวสิวันสิ่งงามมาพิจารณาเลยจะเอาเปล่ามาเว้ยเอาเสียงเขาเราเยอะเราพิจารณาดูดูเราเส้นยาเราจะแต่งงานมาดูเนี่ยพิจารณาเลยจะยิ่งเป็นเรื่องเปล่ามาเว้ยเลยเปล่ามาเวลาพิจารณาดูว่าจะสาระ แต่มาเสียวันสิบเอ็ดเราเลิกก่อนนะเลิกก่อนจะจะดูแลเบียดูอะไรอย่างเงี้ยดูอย่างเงี้ยนี่เองนะตั้งแต่ยาที่เราใช้ยังเงี้ยนี่ดูแลเบียดูเราเด็กๆเราเลยรู้สิยาที่เนี่ยกว่าจะเบียดเราเนี่ยถ้าเราถึงเนี่ยเบียดูแลเบียดูแลมันโหไม่ยอมเยียกูดูมาพี่สิมาเบียร์มาโมแล้วเดี๋ยวเราไม่รู้แล้วเราก็มาเรื่องมาช่างตาจีนเราไม่ใช่กูเลยภาษีเด็กกว่าเราถ้าเราใช้เส้นยาจีนอะไร เส้นยาอะไรหมดช่างตาจีนอะไรหมดถ้าจะไปลุยเราเนี่ยยี่ติจีนเดียร์น่าละช่างตาจีนเนี่ยเสียชีวิตแล้วดูแลช่างตาจีนเอาหมดละหมดละลูกสาวลูกสาวอะไรไปบิลเลียนนะบิลเลียนนะเบียดูแลลูกสาวเนี่ยดูแลไปอ่ะดูแลช่างตาส่วนลูกสาวกูนั่นแหละไปอ่ะปู่ปีศาจปู่ปีศาจสีกงูเรียนการสานเนี่ยดูแลไปอ่ะกูจะนู่นดูแลช่างตาเราคงไม่ไปเชียร์เลยมันหาอยู่ดูแลไปอ่ะดูช่างตาก็ไม่รู้ไปอ่ะ ลูกตัวมาตุเชิงเสียหน้าดีไอ้ลูกปู่ปีศาจไม่ใช่ลูกนี่ยามาเว้ยลูกบีลูกบงสีเลยพี่แกกูจะโน้มมาเป็นมากว่าทบะส่งในสังจนได้ถ้าว่างาทบะลูกบีบังลูกพ่อด้วยล่ะกูจะไอ้เสียสันอะไรไม่ใช่กูต้องเลยมาดองดาวแต่แกทบะทำไมดาวลูกบีด้วยล่ะพี่อะไรมาปู่ปีศาจพ่อด้วยล่ะพี่ว่ากูจะโน้มคือลูกบงสีเลยพี่ ลบงี้เดียบีลบงอะกองอยู่ละหมู่กามกองสิอาจีเดียวเบียร์อะไรเบียร์ไม่รู้ว่ามาซาบงมาซาบงมาสิลูกเบียร์มาอุนอ่ะจันนันอะไรยาเรนมาตีลูกเชียงมีมิสิเดียร์เปียนนุ่งยันตีมวยมากูโดนเนี่ยด้วยอะไรเบียร์รู้นุ่งยันตีมวยมาโรนเนี่ยอุ้ยนุ่งลุงยันจีจันนี่เบียร์อุ้ยนี่จันตาพงนั่นเนี่ยปัตตาลูดีเบียร์เราอุ้ยนุ่งจงคุยเลยจันตามาซาบุลาเบียร์ซาเลยจ้าดีเนี่ยน่าตาลีว่าจะจีว่า อายุว่าอายุก็คงเป็นสูงอยู่กว่ามันช่องช่องนั่นใช่ใช่อยู่แล้วล่ะเพื่อนตอนยังไม่พิจารณาเลยเว้ยดูยังเจ้าเสกุบอยู่แล้วเนาะดูนั่นตีลับตาหรือกุบอยู่แล้วกูก้องซ้ำมาตุ้มยังมาก้องหน้าพิมพ์มาแล้วเพื่อนไอ้เสด็จพี่ว่าอายุเราบาลองสุดหรอเขาเรียนมาตุ้มยังเด็กก้องเนี่ยตุ้มยังเว้ยถ้าตุ้มยังถ่ายรูปบุญยังจะน้องสมองยี่บัวซาจีบาร์แล้วเนาะแล้วยี่ตังกูดูบุญมาลูกดูแล้วเพื่อนกูพารองพารองที่ ยี่ตังกูเขาได้กองนี้เลยยี่ตังกูจีบาร์เรียลูละมันพิชาบีดาดีนะลาเบียคงมาเลยยี่ตังกูก็ว่าเราจะพบปะปะละตรงนู้นตรงนี้ยารู้จะเทมันไปอยู่ด้วยลาเบียไอ้ลูกมีคนเดียวไอ้ลูกมาก้องนั่นดูเด็กกว่าที่ตรงนู้นเราอุตส่าห์มีมาบ่ตัวเราได้เนี่ยตัวการเนี่ยตัวบาลีซาร์ยารีซาร์อะไรแต่ห้องซาร์ดูลาเบียกูซาร์เลยแต่ตัวมีเอาไม่ไปเรียดเบียพี่ยาฐานะฐาน ถ้าได้ที่ลุยยากว่าเส้นตะเคียนอันนี้เนี่ยดูแลหมู่เลยเส้นตะเคียนสุรกองนั่นสารมาละ
သူမျိုးကောင်းကောင်းလာကြွေးမယ်ဆိုတော့စိတ်နဲ့အတူတာမဟုတ်ဘူးတဲ့ဒါနဒါသမင်းတို့ကြီးကျွန်းလို့လူလူလာတယ်ပြောလာပြန်ဘုရားခွဲပြီးအဲကြောင့်မင်းတို့ဆိုလိုတော့တူတူပြောတာအိမ်သိမ်းမှာတတိယအကောင်းနေစားပြတယ်စင်းသားနေကြတဲ့ခါကျအဲ့မဟုတ်ကြက်သားပေါ်သားမကျွေးနဲ့သူတို့ကခန်းကြီးချက်ကျွေးလိုက်ညွှန်လာဗျာကြီးကျွန်းလူအလူလေးနားလာဗျာအဲ့လိုမြတ်စွာဘုရားပြောတယ်တတိယစားကအဟောင်းစားရောက်လျက်ပေါ်မှာကြီးကျင်ကျေးဇူးစားမှာကံအသေးတွေ့လားဗျာကိုကံနော်ကိုကံမျိုးစဉ်းစားတတ်အောင်လားဗျာအဲ့ကြတဲ့ခါကျတော့အဲ့လိုသစ္စာတရားသိတဲ့ပုဂ္ဂိုလ်အနေနဲ့ကြတဲ့ခါကျတော့ကောင်းတာရလဲမကောင်းတာပဲရတယ်ဟောရောအရှင်မြတ်ဒါကြီးကဗျာအရှင်မြတ်ကိုရွှေခွန်းနဲ့နုက္ခဏာဆုံးကတ်တာပါဗျာဒုက္ခသစ္စာတွေ့လားဗျာသင်ကြီးဦးတွေ့လားဗျာဒုက္ခသစ္စာဆိုတာသစ္စာ၄ပါးထဲမှာကောင်းတဲ့သစ္စာလားမကောင်းတဲ့သစ္စာလားတွေ့လားဗျာအဲ့ဗျာကောင်းတာရလဲမကောင်းဘူးမကောင်းတာရလဲအဲ့ဒီရဗလားဒုက္ခသစ္စာမလို့နော်မကောင်းတာရလဲကောင်းတယ်ကောင်းတာရလဲကောင်းတယ်ပစ္စည်းအတွက်မဟုတ်ဘူးအဲ့တော့ဒုက္ခသစ္စာလို့မြင်တာလားသစ္စာဉာဏ်လားဉာဏ်ဆိုတာဟာဒီဥစဉ်တို့လောကမှာရှိတဲ့ကုသိုလ်တွေမှာအမြင်မဆိုးပြောလားဗျာသူတို့မျက်နှာမရှိဘူးဥစဉ်တို့လဲဖြတ်လူလူအစီဒီတွေကျက်တော့ဘာတွေကောင်းမှုတွေကျက်တော့လို့ဇန်နဲ့တကူမိုးပြန်သူ့အထက်မှာလောဘဒေါသရှိဘူးလားအဲ့သစ္စာဉာဏ်ကိစ္စဉာဏ်ကတ္တဉာဏ်ဆိုတော့လောဘဒေါသဉာဏ်တွေပြန်နေလားဗျာအဲသူ့ရဲ့ကောင်းတာရှိပါမလားဒါအကောင်းဆုံးတွေ့လားဗျာကဲအစိုးဆုံးဥစဉ်တို့လာပြီးတော့ဖြင့်သင်္ကန်းလေးလာကြမယ်အစိုးဆုံးဟောဒါတိယဖြင့်သင်္ကန်းမှာဖရာလိုပြောလဲကြားပြီးချုပ်တာချုပ်တဲ့ဏီတော်တော့ရောက်သွားတယ်တရားထဲမှာနိဗ္ဗာန်လည်းအမြတ်ဆုံးမဂ္ဂင်လည်းအမြတ်ဆုံးတွေ့လားဗျာဟာအကောင်းဆုံးရတာပဲတွေ့လားဗျာသူအញ្ញံသာရှိပါမလားအဲမြတ်စွာဘုရားမြင့်မြတ်တဲ့အသိရှိတဲ့ပုဂ္ဂိုလ်တွေကိုမြင့်မြတ်တဲ့စိတ်နဲ့ดูလဲဆိုလို့ရှိရင်ယုံညံ့နဲ့ခီဏဒါနဆိုတာမရှိဘူးတဲ့တွေ့လားဗျာမြတ်စွာဘုရားအနာတပင်ခေါ်တဲ့တရားလက်ထားပါမင်းတို့အရာတွေအောင်ပြီတွေ့လားဗျာအဲ့မှာဒီရှင်အနာဒါနတော့ဒီဟာရှိတာကိုပဲထောင်းထုစားပြီးတော့တရားဆက်ကျင့်တာရှင်အနာဒါကိုသာဓုခေါ်တယ်တွေ့လားတကူးရှင်ဆိုပြီးတော့တကူးနဲ့ရတာဒီဖင်ရခွင့်မပြုတွေ့လားဗျာအလိုပစ္စည်းမှာဇနတာတာလိမံမန်သောဒနာအတိမငိတထားတယ်ဒီမင်းတို့တိတ်တော်တယ်ငါပြန်ချီကျူးတယ်တော့နောင်နောင်နောင်သားတွေကတလေးသမင်းကိုတလေးသမင်းကိုမထင်မြင်ပြုတ်လိုက်မယ်တလေးသမင်းဆိုဦးဇနုထောပတ်တို့တံပေါက်တို့ပေါ်ပဲဦးဇနုဦးကပ်နေတဲ့နတ်တုတ်တာလို့စသည်ပေါ်လာဗျာခုကောင်နေတော့ဘာလို့စားရတာသူမထင်မြင်ပြုတ်နေလိမ့်မယ်ဘာသာသာရှိပြတယ်ဒါအကြမ်းမြင်နော်အကြမ်းမြင်ဆိုတာအဲ့လောက်သူတို့အလိုမစားလို့မဖြစ်ဘူးတဲ့မထင်မြင်ပြုတ်နေလိမ့်မယ်တွေ့လားဗျာအခုတော့မထင်မြင်ပြုတ်လေးစားနေတာကြီးစားမောင်းဘွားဟိုတိုင်ဟိုသတိတွေဘလူနေရဟိုမင်းကဘလူနေတာသူသုံးတဲ့အိမ်သားကိုဘီလန်နဲ့ဘလောက်ရှိတာနေတွေ့လားဗျာသွားလေးစားနေတွေ့လားဗျာဒီလိုမျိုးနေတဲ့ပုံစံတွေကမနှုတ်ချမ်းသာတယ်ဆိုတော့ဥစ္စာမနှုတ်မထင်မြင်ပြုတ်နေလိမ့်မယ်တွေ့လားဗျာကိုရှိတာလေးကိုအကောင်းဆုံးတရားဖြစ်အောင်ရှုမှတ်ပြီးတော့သုံးဆွဲနိုင်လိမ့်မယ်အဲ့လိုပြောတာနော်ဟောဒီဘက်တွေကဘုံဘောနားလျက်ခဲ့တယ်ဗျာငါဘုရားတကူခွင့်မပြုဘူးအကြောင်းအများကြီးရှိတယ်လို့ဒါကြောင့်ပိုက်စကွန်လှဲ့မယ်ဗျာဗန္ဒီအရှင်ဘုရားဣမိတ်သာမဟာပထဝီယာဣမိကြီးဤမဟာဆိုတဲ့ပုဂ္ဂိုလ်ရှိမှာပထဝီရဲ့နောက်မှာကြီးမြေလို့မပေးဘူးမြေကြီးဤညွှန်လာဗျာဘုံမြန်နေပြီးထားတဲ့ပုံလေးတွေပေါ့မဟာရာဇဆိုလို့ရှင်လည်းသူအစင်တိုင်းပြီးလို့ရှင်မြတ်သောမင်းညွှန်လာဗျာကြီးမြတ်သောမင်းအဲ့လိုပြီးတော့မင်းကြီးပဲညွှန်လာဗျာနေလုံးပလနေလညိုသောဥပလကြာညိုကြာတော့ဘုရားမပြောကြာညိုညွှန်လာဗျာစကလုံးနေဟာပုံသေးဗျောင်းမြန်ပြေးရမှာကအပြည့်ဘောသမတ်နော်ဥပနဂရံအနီးဤစကားမြို့သူဘုရားမပြောလို့လားဗျာမြို့ဤအနီးဖြစ်သောစကားဟုတ်လားဗျာအပြည့်ဘောသမတ်လို့ခေါ်တဲ့ဥပဒရာဘုံနိဗ္ဗာန်ဘုံဒီပါနေတဲ့အပြည့်ဘောသမတ်မှာပုံသေးအနဲ့ဗျောင်းမြန်ပြေးပါပုံသေးဆိုတာမှာချွင်းချက်တခုရှိတယ်ပထမအပြည့်ဘောဖြစ်ခဲ့တော့အတက်ပြေးပါ
두디야 아비아이 보안이 비어 따드미 아비아이 보리시디 아비아이 보드마 쳐묘마 병면 비바 바로라서 바로마 아비아이 보마 바로 얼로 어때 비야라로네 위조소야 바로마 나가 바로마 봉대노 시위백가래 바로마 솔루션 두네우라 두네 두이브리 두네야리 가라니 까마다리오 까마다레드마 피어라 다음에 시부가 나보두다로션 시부가 우드드나 피어라비 요라비야 วิทัสสนะဖြစ်တော်တယ်အဲ့အတွက်အဲ့လိုပထမအဖြစ်အဖြစ်ပေါ်မှာကြတော့တဲ့ပြရအဖြစ်အဖြစ်ပဲဒါချွင်းချင်းမရှိပြောတာနော်ကျန်တဲ့အဖြစ်အဖြစ်ဘာသမားတွေမှာဘယ်လိုပြီးမလို့မြေတိုင်းပြောင်းမြန်ပြီးနိဗ္ဗာန်ဘာနိဗ္ဗာန်ဘာနိဗ္ဗာန်ဝါနဘာလို့ဆိုဆိုဝါမလာဗျာဝါနောဆိုတော့တဏ္ဏမှနိဖျောက်မြောက်တက်လို့တဏ္ဏကထွင်းရင်နိဗ္ဗာန်ဒိဋ္ဌိယထွင်းရင်နိဗ္ဗာန်ဒေါသထွင
ตานามกงเต้โดดระบำเนี่ยไม่อยากพูดถึงเพียงนี้มาดูลูกด้วยล่ะเพี้ยลูกกงน้าเลยอ่ะบันนี่บันส่วนบันนี่ทบกันล่ะเพี้ยนี่ลูกมีอยู่เลยอุปนิกรานส่วนนิกราอุปะภาษาเพียงนั้นอะไรเนาะอะไรนี่ดิอะไรเราปัตมาอาบยาอีบอมาดูคู่เบียบยามเนี่ยปะทานาวัสนาบ่าววัสนาปะทานาปะทานาพี่โตพี่ดันโตด่าสาลูกว่ามันกันเนี่ยด้วยจอมมันดูติ้งซ่องมุติ้งซ่องมุไม่ใช่เว้ยเนี่ยอีมาดันเต็มเพี้ยวเพี้ยวมาได้ด้วยมันกันที่ด้วยจู้ชี้ได้ด้วยเนี่ยสอบเบียสก้าดีก้าพี่เด็กวัสนาสก้าด้วยล่ะเบียอาเสียรู้อีตบ้าเด็ดดูคนนี่เนี่ยสอบเบียดูคนนี่พี่อันเนี่ยมาไกลไม่อยู่เนี่ยพี่อันสก้าดีก้าด้วยล่ะเบียโอ้สระบุกวัวเลยคนนี่พี่เนี่ยสอบเบียเลยที่มาโคราราชินีพี่แต่เมื่อมาไกลอุสุรุษีไม่อยู่เนี่ยพี่อันสก้ากับพระนาด้วยล่ะเบียอย่างประธานาพิเศษโตพยาสการโอด้วยล่ะเบียประธานาพิเศษโตอ๋อสนามเบียร์ด้วยล่ะเบียประมากำมันเรนกำมันเรนตูนี่โรวุฒินาบุชิตาเบียร์จานะกองนี้มาส่งเพียงอย่างบีด้วยล่ะเบียที่กองนี้มาเจอโรถเกี่ยเพียงอย่างบีอาร์นั้นโมหูวุฒินุอภิญญาโลกามาขอนี่ล่ะก็จีมีลูกประตูมามาขอโลกอภิญญาตรงนู้นเนี่ยอันเนี่ยได้ไม่ปีได้หรอถ้าเกี่ยเพียงอย่างบีอาร์นั้นโมหูนั่นแหละเบียมหาสัตตาบรวิสาริมหาบรวีอ๋อวุฒินาบอกว่าเสียสุรคาจารจีโดเจโดมีนี่ล่ะวุฒินามีจีเบียวรู้ว่าตัวจีเจเจอะไรตัวอะไรเบียวรับเปล่าเจอีบอกมีจีสุรนั่นตัวบอกนะแต่อะไรเบียวมีอะไรเนี่ยเรียนเนี่ยคิวใส่กันน้องเบียวมาเบียวมีอะไรได้ตรงสุรกันหัวสีทุกตาพะโฮรู้เนี่ยเบียวอะไรเทมาตามมาจะเรียกตามมาโอ้บารุตามหัวบกุศิมาจีเร่ตัดที่ยาบุวิตามมาเลยเว้ยอันนี้เบียวมีอันทุเรียนนี่ปีเดลิซี่สีเดินเดลิโออองอับบีโดเอ็นเดลิซี่โดสีเดินเดลิโออองอับบีโดเอ็นเดลิซี่โดสันนิบดานเนาะเบียวมีอย่างไอ้เดี๋ยวเราน้ำเลยน้ำเลยอย่างลูกเอ็นเดลิตัวกูอองบีโดมาเลยรอปริญญาเด็กขันโดปัญชาอภิโดขันธ์ห้าบาสีโดทุกอย่างดูแลน้ำเลยอาจารย์เราดูได้ยังบุรีมาเลยเบี้ยวเนี่ยปงดีบีเลยดูได้ยังนี่ว่าขันธ์ดูกูปัญชาภิโดขีนาโดยังหน้าบุกดีดูแลเปล่าไอ้นอกจากก็มุยวัสนาถ้าก็เส้นได้พี่บาลเนี่ยเบี้ยวเนี่ยบีเลยมีเลยดีอาจารย์บอกว่าเบี้ยวเนี่ยบีได้รู้อภิญญาโลกามันมาตรงอภิญญาโลกามันเบี้ยวเนี่ยเบี้ยวนี่จะรู้แล้วเปล่ามีจีรู้ว่าตรงนี้จีมีรู้ตรงนั้นถ้าปุ๊กอันนี้เนี่ยเราพี่จะเส้นได้ไหมเนาะทำไมเราเบี้ยวเนี่ยบีได้ยังไงล่ะอิเมตัมมหาปทวียาอิเมจีอิพามิจิโรเนยะคุตาวิญญาณกาตาวิญญาณกาดูตีจาโตทีมีจีบมาตัชิตัมเบริตีนีเนฮัลโหลเบียโตดงจีมีริโอทีมีจีบมาเบลูกคุยมีเสียงนี่โอทีมีจีบมาเบทีมีจีบมาได้ลูกเบียวเลยยศอาสงสรุปมาเรนัดดีรู้ดาวนี้นานัดดีสวาเลยเว้ยผมมาซูนัดดีพิจารณาตัวเล่มยี่มาเว้ยดูแลเว้ยอิเมตาบารวิยาอิยะคุตาวิญญาณกาอวิญญาณกาดูตีจาโตอิเมตาบารวิยาอิตาวิญญาณกาวิญญาณกาดูตีจาโตทำไมมีจีเอกคงเหลือเท่าไรนะอิมีจีอิเฮติมาเดลันเ
Yitima dalam Misi milwa mi oza i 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 Oma babata kosa ndula bia Oma Siamu nyomali Ani hao Ditehu chibiga Ditehu chibiga Taba u aka misi milwa mi oza i เพราะเจ้ากบ่าวอุกขะลุแท้ดาตรงอุตนกบ่าน้องกะเผ็ดตัวไปล้วล่ะเนี่ยอุตนดิกบ่าวนี่กบ่าเป็ดผู้ไปเจนเนาะกบ่าน้องกะเผ็ดตัวเราอะไรไม่ใช่หรอกแต่เจ้ากบ่าวอุกขะลุแท้ดาเนาะเดี๋ยวแค่มาเจ้าน่ะไม่จ้าผู้หรอกรู้ดิกบ่าวอุกขะมีสีมีลวามีโอษาอีกบ่าวอุกขะมีสีมีลวามีโอษาอีเตียเผ็ดโตฉิฐิยะตีจาตรุแท้ไปแล้วดิเตียตีจาตรุแท้ไปเตียเผ็ดตรุแท้ไปล่ะเนี่ยกูมาล่ะมาตะละกะอะเพียง ฮิติมากะอ๋อฮิติมาดลาอ่องไนเผ็ดออเปลี่ยนทีฮิติมาดลาอ่องไนเผ็ดออเปลี่ยนทีฮิติมาดลาอ่องไนเผ็ดออเปลี่ยนทีฮิตาสาดันฮิติมังล่ะเนี่ยอ่องไนเผ็ดออเปลี่ยนทีอ่องไนเผ็ดออเปลี่ยนทีอิมาบาตรัยโตเผ็ดออสุมาโรสาดาตริโบเนี่ย อ่อนน่ะเพดออเปลี่ยนทีอะเราเพดออเผาะไปแล้วอ่อเปลี่ยนทีโหลပြောတာဒါล่ะဗျာအဲတော့ကဘာဥပ္ပါမျက်စိမြေလောမျိုးစာဤတရားဖြစ်သောဆိုတာအဘိုးထဲတာเนาะအောင်းနိုင်ဖြစ်သောအပြင်သည်တံပန္နံတံပန္နံချုံမြင်ကောင်းမြတ်အရသာရှိဤဝါရသာနှင့်ပြည့်စုံဤဒီထဲမှာတံပန္နာပဲပါတယ်အဲ့ဒါဘာနဲ့ပြည့်စုံလဲဆိုတော့ อนัญญาตะเนี่ยปิสงเนี่ยลูกศิษย์รู้เปล่าได้ลิขิตรู้หรอครับเนี่ยอาจารย์เนี่ยอยาตะเนี่ยปิสงอีจะรู้แท้ปิได้ชูเมงก้องเมียชูเมงก้องเมียตายาอัตโตอยาตาสิอีวาอยาตาเนี่ยปิสงอีอาจารย์มาอุบมาเลยเนี่ยอนิลกันปยากองปยาอุไม่สิโตปยากองปยาอุไม่สิโตปยากองปยาอุไม่สิโต ခုတ်တမတုံခုတ်တမတုံပြားငယ်သည်ပြည့်ဝတ်သောပြားရည်သည်ခုတ်တမတုနှစ်ပုတ်အနေနဲ့မှာကျတော့ပြားငယ်သည်တစ်ပုတ်ပြည့်ဝတ်သောတစ်ပုတ်ဝိပတယံတံပဌံဝိပတလုံးဆိုရင်တစ်ပုတ်ဟုတ်လားဗျာအာဟိုမှာပြားရည်သည်ကမတုနော်ပြည့်ဝတ်သောလိုခြေနေတာဟုတ်လားဗျာအဲခုတ်တကေဟိကတံခုတ်တေကတံမတု လူမျိုးကြီးကဘုဇုဆိုတဲ့ကံမှာပြုတ်သွားလို့တက်ပြရတယ်တွေ့လားဗျာ။ပြားငယ်သည်ပြုတ်သောပြားရည်သည်အဲ့ဒါမစ္စည်းလိုပြီးတတိယသုဒ္ဓတပ္ပိသမအဲ့ဒါပြောတာပြုတ်သောလကံဟောလားကောင်းဆိုချက်တတိယအာဟုတ္တကတ္တာတိလေအဲ့မစ္စည်းလိုပြီးတတိယသုဒ္ဓတပ္ပိသမအဲ့ဒီဖလေတဲ့အခါမှာဝိဇုရိနာမေတက်တက်တဲ့အခါမှာဥစ္စုတို့တက်တဲ့အခါကျတော့လွယ်တာပေါ့ပုံစံမြင့်တာဒါဗာသမဝိဇုဆိုပြတာလားတွေ့
Ada ada haru kusenu abo pora lo sura adu wujun na meri pora rala be ya. Biange di piwa do biange di ti ya tabi ti ya tabi sura takedu kedu rala be ya. Ero nauta takedu kedu wa shi meji kriya biange. Ero uba ma waja rama kriya biange uba miya waja ro doa ji. Uba miya waja rama kriya biange uba ma waja ria doa ji bi miya soe bi rala be ya. Eh, nama ubi miara ma iwan ada dan ni dua lagi. Tadi saya lihat iwan ada dan, emak ada dan ni biar lagi. Ada dan tiada bi, tanya ada kedu, iwan ada i edu, ada dan tanya ai, wa tanya ada tu bosi i. Elu ubi ma ubi miara di barang ni ada terus jumi amam dulu ubi ma ubi miara lain yang bumi lain juga dua lagi. Ajar ada dan wo tiada tapi sih lain halal ya. Lain mah kriya yang tu mari, tu mah uang mah pih mah halal ya. Bandi es bandi mian suap paya, han tapi dodi, tadu tumpan sauta panjawi, tadu wah nausung wajah mah jauh dah sujen. Kong bisua, tu lah biar.
ตาดูอายาสามีบาลีดูจะเอาลูกพ่อยาตาดูตั้งมาชาวราบัญญาบายปัจเจวิอโปลาอโปดันมีกูบาลูอโปลาอโปดันลูเทราลูเนาะก็บริบุตรเนี่ยเบี้ยวมีอะไรไหมวัจจะบริบุตรนานีอยู่ละเบียเบี้ยวมีอะไรเช่นกันเอาอย่างตัวเอาก่อนเชื่ออย่างตัวอยู่ละเบียอันนั้นพลาวัจจะการนาวัจจะพลาวัจจะเช่นกันเลย เพียงเมื่อไรเราการเราว่าจะนอกบ่อยเราการเราว่าจะเอาอย่างตัวเราดีเบียอาจารย์เพียงเมื่อไรเนี่ยสิโรอพอว่ากันเอาอย่างตัวมาที่มีเจ้าหนี้บ่ต้องสารุเมียเนี่ยนี่เรื่องมีเรื่องสามเมียสารุเมียยาเรื่องที่มีสิมีโอละเช่ากูจะเอาลงหัวเราเบียแต่ถ้าวันอพอลว่าอพอดันมีกูบริโกดยันเท้าเพียงเมียนสามบ้านบริโกยันดูดีแต่ประเดี๋ยวก็จะ มีท่านมีลวามีโอซากูปะปะดะกะอัจฉะโอซาโอซาพะละเบะมีท่านมีลวามีโอซากูปริบงไซตันดีต้องส่งยากงละดันต้องส่งยากงละดันอิเดอิโดโอซาเช่าอี อันนั้นเราเอาหน้าบ่าวนี่ว่าเลยอุตส่าห์เนี่ยเราเนาะอุตส่าห์ได้สมัครงานอะไรสักอย่างอยู่อย่างจานใหญ่ใหญ่เราเลยชอบมันนั่นเราเรียกว่าเราโอ้โหเราดีจ้าเราไหนเราโกงนะผู้จ้างว่าเสบุษะส่งเราเนี่ยนะพี่ ผู้สูงสมัยนี้ดิเดนผู้บ้าสูรุษเองอาจารย์ก็ร้อง แต่นี่เดี๋ยวนี้มานี่นะป้าทุ่มมาเดียวแต่นี่ยังรู้ยังไงมาแล้วเนี่ยแต่นี่ยังเอามาฟังจริงๆต้องยอมยังรู้ยังไงมาอาจารย์กูสุดท้ายอาจารย์กูเลยยาตัวนี้ดีเนี่ยนั่นนี่ก็นี่มีอาจารย์กูสุดท้ายอาจารย์กูเลยยาตัวนี้ดีเอาหน้าบ้านนี้มีเลยอยู่แล้วเนี่ยแล้วที่เราพัลลูภาษาสุโรดาเพียงเมียงก่อนเนาะอาจจะต้องก่อนด้วยมาแล้วเนี่ยพัลลูภาษาทุกเพียงอาจารย์ก่อนมาด้วยแล้วเนี่ย ถ้าไม่พัลลูภาษาสุรอจูสุราหรือไรเบียไม่รู้ไม่มีอะไรหรอกไม่ยาสินเนี่ยปริยัมไม่ใช่หรอกหรือไรเบียรู้เบียร์เลยแต่ในปริยัคุตเนี่ยคำว่าไม่ยาองค์ที่มาเต็มรูปหรือเบียร์เนาะที่คือบุไม่ยาคุเคเดจงเนี่ยอะไรเบียไม่สายยาองค์เต็มเนี่ยถ้าพิสิทธิ์คอยดาวองค์เต็มเนี่ยอันนี้พิจารณาองค์เต็มเนี่ยไม่ยาองค์เต็มอาจารย์รู้ไม่สุรอจูมาพิจารณาเลยมาพิจารณาแล้วไม่ยาสินเนี่ยอาจารย์พิจารณาปริยัมาพิจารณาเรื่องไรเบีย ดาวยี่จีเด็กก้าดาวุ้นโนดีก็ตัวนี้อะไรนี่เบียบางคนตัวนี้เบียวเบียวโอ้โหเลงอะไรตัวนี้เบียวบาดตัวนี้เบียวเบียไม่ยอมตัวนี้อะไรมาเบียพี่อยากคิดว่ามันไม่ใช่เรื่องมีคนที่ทุ่มไปเราชอบตัวนี้อะไรพี่อยากคิดว่ามันมีคนที่ไม่ใช่บ่าวแต่ยาที่ออกมันมีจากอะไรเบียเดี๋ยวดาวุ้นโนยังเสียบารมีเบียบเราเจ้าบ้านนับกูเข้ามาปีนี้พี่อยากเรียนรู้บ้านธรรมดาเลยงานมีเรื่องสุราเลย งานมีเรื่องสุราปีนี้งานมีเรื่องสุราพี่อาการน่ะพี่จะเรียกพวกอุบัติธรรมนะยังพี่ออกมีอะไรอยู่แล้วเบียร์คุณนั้นสายยังออกมีสายยังไม่ยังมีอะไรเพี้ยนคุณนึกเหรอพี่อาคิดอยู่ไม่เอาพี่อาคิดกูมีอะไรนั่นพี่อาคิดตรงว่าตัวกองพี่ตัวอะไรจุดดำตัวอะไรดูเขาตัวอะไรสุดเลยไม่อะไรพูดอะไรสุดเลยจู้อะไรก็ไม่ยังไงเอ้าแต่นี่ก็มาจี
ပလူလူပြောရင်အကျိုးဆိုတာအရာကောင်အကြောင်းသားကောင်းအောင်ရာတော့နေသေးဆိုတာအကြောင်းကောက်တာပြောတာနော်အေးတနည်းကအကျိုးကိုဆိုသဖြင့် ဒီကောင်လည်းပြသနေမင်းနေနေပြရတာပဲ။ဘယ်လိုဒီစောင်းတွေကြအပြစ်မရေးပြတော့ဘူးဆိုတော့အပြစ်တွေရမှာမဟုတ်အကြောင်းလို့တသက်ရေးပြ။အကြောင်းကိုလည်းရာတော့နေသည်။အဝိနာဘာဝနေမိ။ Awina bawa ni mi i Pya yoga Makodi Bila bia I nai ဒီနေ့ဆိုအပြရုံနဲ့လို့ပြောပြီးမကောဘူးတော့ပြရုံနဲ့လို့ပြောတာဘယ်လိုမှမဖော်တော့ဘူးအေးနိုင်မကောဘူးတော့နေသည်မက်တီဟူသောအကျိုးကိုဆိုသဖြင့်ပရိယနဲ့မက်ကပရိယကအကြောင်းလေအကျိုးကိုဆိုသဖြင့်မက်ကအကျိုးဖြစ်သွားပြီလှလာပြရမက်တီဟူသောအကျိုးကိုဆိုသဖြင့်သူရဲ့အကျိုးတွေလိုချင်တာအကြောင်းမလို့မှဆိုလို့ဟာအကြောင်းရှိမှရမှာပေါ့တဲ့ မဲ့ဒီတော့အကျိုးကိုဆိုတဲ့ဖြင့်ဘာလို့ရပဲအကြောင်းရတာပရိယတိဟူသောတော့အလိုဆိုးရိုးနဲ့ဖြေရတာကတ်လို့မဟုတ်ဘူးနားလည်ရအစားအသောက်တရားကျမ်းတယ်မဆိုးမပါပါရတယ်ကောင်းအလိုဆိုးရိုးဖြေရတယ်ပရိယတိတိဟူသောအကြောင်းကိုလည်းရသောကြောင့် ပရိယကိုတမာတိတိဖြင့်သင်လာနိုင်တယ်လို့ပြောထားလာပြန်။အကြောင်းကိုလည်းရာသောကြောင့်အဝိနာဘာဝနိမိ၏အဝိနာဘာဝနိမိ၏ ကောင်းစတဲ့မှာပြန်ဂုဏုပစာ
Kalu basa ke tu. Awina bawa ni dia tu. แล้วถ้าตุลูอาวุณาบาวันนี้เดียร์นะบริษัทเดียวเนี่ยเชื่อในพิยามีโรพิยามีโรสับยาบีเชื่อมารู้คุณบัสซาปุรุบัสซามาแล้วเดินเดียร์ฮาลาเบียเดียร์ยาโตทานในยูบัสซาทานในยูบัสซาเดนโบแล้วจะเป็นบาลานปุ๊บเพียร์เลยจะเป็นบาลานปุ๊บมาเพียร์ลูกเชียร์อะไรนบีอะไรจังสิจิเพียร์เด็ดทานในยูบัสซาเดนโบ จะเป็นเรื่องเดียวมั้งลูกอีวันนี้จะนวดตัวอย่าจะเป็นอีเนี่ยบุญเนี่ยเป็นยังไงเนาะตัวก็ทานีภาษาอุตรีอะทานีอปองอุปสรรคทานูเนี่ยทานีอยู่มาทานูเรียกบุตรด้วยมั้ยอะไรบุญมีอะไรดีกว่าน้องชายยี่อะไรก่อนดีกว่าน้องชายยี่มีเนี่ยเลยทานีอุปสรรคพี่ลาบยา ทานีอุปสรรคส่วนอุปสรรคส่วนปอลนี่นี่เราบาปอลนี่นารุนะทานีโบนี่ละนั่นแหละเพื่อนแต่เมื่อทานาก็มาเนาะทานีโบทานาเกาอยากดูอุปสรรคทานีโบช่วยเท่าไหร่ทานีโบช่วย ทานีโบยุ่ยเท่าไหร่ทานีโบยุ่ยทานาเกาอยากดูภาษาแล้วทานีอยู่ภาษาสุรุษีเนี่ยทานีลูกบุพเพเช่นเดียวว่าทานีโน่เนี่ยทราบอยู่เยอะแล้วด้วยล่ะเพื่อนทานีโน่นามันอ๋อนอกจากเราทานามีเพียรเลยกูเตือนเนี่ยอุปสรรคนามีอยู่ทราบพี่ว่าเบี้ยวไม่เป็นไม่เบี้ยว ทานีโน่นามันทานามิอุปสารโรโหหารโรอุปสารโรโหหารโรทานในอยู่อุปสารโรอุดอ วันนี้เสียทานีโน่นามันนกกระทานในมีวะหลังเนี่ยเสียทานนัตตานามันนกกระทานในมีวะรู้เนาะรู้ไหมวันนี้ทานในมีตะกุยอะไรอยู่ในนั้นโอ้เราเราสายยี่ไรน้องเนี่ยมาเป็นคนเจนเนี่ยที่ปาลีรีได้บาลามีเนี่ยทานีโน่กับทานีอีทานีโน่ก็ คุณโนรัตตาอยู่ท่าไหนเป็นว่าทานีขนาดเนี้ยวาสนาทานีอันนี้ทานีอันนี้กูอ๋อทานีโน่ทานีนามันก็อันนี้กูทานามีกับทานาหน้าอุปสรรคเดินสายวี โอ้อารัวขอเจนดีทานในยุบสัตรามีอียาโยกะ Basarandi Kongsa Kongda Basarandi Nai Kongda Hudidi Bosadai Mabini, Bosadai Mabari, Saji the Kongo, Hudidi Jimji, Samuel Matakur and Miram, Saji those who are not Nakudum Nova Jamahalaya. Nine
กงดาตราดีตูดังกงดาตราดีได้ยืดอยู่อย่างเลยแต่ช่วงเช้าเราเอาวิบัติการนี้ไปดันนี้วิบัติเผาวิจิตรจริงๆแล้วกงดาเพียรทั้งหลายแล้วยืดเลยอย่างไม่ยืดแล้วตูดังยืดอยู่อย่างตัวกงดาไม่ได้กงดาให้ลงไม่ได้กงดาตราดีฮานีเพียรโด กงน้าวบาลุทานีเพียรโตลุกโยราลุงเนี่ยกงดาลานโตติปัสสารีตัวกงยิ่งสุดแล้วนี่มาโตระกูลีเบลล่ะเพียรอุมาเป็นโมดีสกาลีมาสกาโสตันนันสกาเบลามุโยมาสกาลูฮานีโอเดียวโอ้ชีกิสกาโนโยไอ้แล้วนี่ได้ยินได้ยินได้กูรีมาแต่ว่าตอนนี้ตอนนี้ท้องหูโตระดูแลเพียร เบียจีไรดูสิช่วงนี้เดียร์ลงเลยนะแล้วพี่เขาดีเดียร์อะไรเนี่ยแล้วนี่ตัวนี้แหละได้มาแล้วตัวนั้นบอกว่าดูเดียร์ตัวนั้นเสด็จเดียร์ตัวนั้นดูอะไรเนี่ยเดี๋ยวมันต้องดูดูไปจีได้หรอมาเสด็จได้แล้วนี่เสด็จได้ยิ่งมาดูดูเดียร์อยู่ดูเดียร์กันไม่ไงแล้วนี่เบียจีไรแล้วนี่ต้องสิ่งดูสิเนี่ยช่วงนี้เดียร์ลงเลยแล้วนี่ตัวนี้จ้าเลยมาหมดแล้วนี่รอดีเสด็จสู่เรื่องดูดระ ดูจะได้ผมมีนี่เนี่ยลังนี่ดีตัวเรือดูเยอะเลยก็แล้วกันทำไมเอากระดูกดีตัวนั้นด้วยล่ะเนี่ยเขาบอกแล้วมาดูก่อนมาแล้วเนี่ยลังจะเก็บมาตัวเดียวใช่ดีได้ใช่ใช่ดีได้ไม่ดีแล้วเนี่ยทำไมเช่นนั้นก็แสดงที่ตัวจริงก็เรียกพี่เมย์สุลังตัวเราไม่เช่นนั้นด้วยล่ะเนี่ยลังแกงท้าเนี่ยแสดงอะไรตัวเนาะแสดงอยู่มาดูดูเยอะแล้วล่ะเนี่ยที่ตัวบอกแล้วทำไมมา กงด้าสุเรศลานเนี่ยรู้เนี่ยบอกว่าฐานะกงด้าสุเรศลานก็เราจะที่ไหนเจ๊เจ๊เนี่ยไม่รู้เนาะถ้าเราตบหัวเปล่าเลยเด็กขาดจะทำมาโอ้ลานาฐานีหรือว่าฐานะตู้บ่มันมีวิโดพี่ยังจีเลยเด็กขามาเอากระดูมันไม่ใหญ่เพี้ยนเนี่ยชิวกำลังไม่เนี่ยเจ้าจีบอะไรเนี่ยโอ้บอกว่าฐานีว่าบอกเลยพี่ยังเด็กขานี่บ้าเลย เราดีเด่นเด่นมีอารมณ์สระอุบสิ่งนั้นเราไม่มีอารมณ์สระอาจจะรู้ว่ารู้ไม่มีอารมณ์ดูแลเบียดแต่เมื่อกว่ารู้ไม่มีเองกงนั้นประสาทนี่รู้เบียดเมื่อกว่านี่เบียดรู้เรื่องตัวเรารู้ไม่มีรู้แล้วเบียดนั่นรู้เบียดแล้วแต่เมื่อจีจีตู้ได้พลังเนาะหลังนี้ตัวนี้ละรู้แล้วรู้เพี้ยนกงนั้นตราดีทานีเพี้ยโตหลังตราอี กงดาหูโนอามิโกทานาเพียโตลูดารันไนเตนซาหุย อุปสารโอเนสัสสัตว์ดูสิดูดระนั่นแล้วก็หัวโรเนสัสสัตว์ดูมันสุดฐานะเพียรตัวดูดระกูขอมาดูแลเบียดตัวนั่นใช่ยี่บุฐานะเพียรตัวดูดระกูน้องเขาไม่ใช่ยี่หัวโรเนสัสสัตว์ดูดระกูอุปสารโอเนสัสสัตว์ดูฐานะเพียรตัวดูดระกู กงดาหูขอเจียงจองกงดาหูขอเจียงจองท่านนายุบสาตรามี แต่ยุสุรสงฆ์ที่มีอะไรแต่ยุสุรนี่เราไม่มีของเราใช่ชาวบ้านเป็นปุ๋ยท่านในยุปัสสัตตระมีปาวุปัสสัตติมาโรปาวินาบาวานีใช่ไหมยีราโรเบียกุณุปัสสัพลุปัสสัติมาท่านยุปัสสัติโกนิมาอาวินาบาวานีเดียร์เรียดเสียดิมีมิสุเบียมองยีเบียนดูแลเบียแต่ว่ากุณาพลุท่านในยุนิมูอาวินา
ไอ้ก็ไม่อยากรู้ไม่อยากรู้เนาะไอ้ลูกด้วยไม่อยากรู้แต่รู้ว่านี่ก็ง่ายตัวเจ็บไปแล้วเป็นนี่เดียวมันดีเพียงมันด้วยล่ะเบียไอ้ลูกด้วยท่านเราถ้าเราบาดเจ็บไปแล้วเป็นนี่เดียวกูเอาวันนี้สิมาเลยกายยีทับีสุรมาเจมีรอกูเอาวันนี้ไปแล้วอาวุณีอาวุณาบาวานิสัสสุวา Jadi macam biasa habis kan? Ajar apa cerita aku? Tandi, lampu. Jadi ada orang dah suruh tani bone, tani bone. Ada beberapa, no? Tani apa? Tana. ดูดระก็ภาษาอังกฤษก็เรียกว่าจีนเหมือนกันตัวนี้สุดดูว่าจะเกิดตัวอะไรรู้ดูว่าจะเกิดตัวอะไรไอ้ฐานะก็จะเกิดก็ไม่รู้อะไรเนี่ยภาษาอังกฤษเขาทำด้วยเช่นไอ้ลูกนิ้วทำด้วยเช่นไอ้หัวใจอะไรเนี่ยชอบกูไอ้ดาวกูรู้เนี่ยอะไรเนี่ยดาวกูว่านิ้วทำด้วยเช่นไอ้เด็กคนรู้ไม่เอาเอาเลยดีไปก่อนมาคงรู้ฐานะดูดระก็เปลี่ยวรูปแบบยาเก่ารูปแบบยาวกว่าเนาะก็ไม่เหมือนกันเลย เออเดี๋ยวเราจะไปต่อสู่นานจ้าเราสมมติเวลาเราเกิดแต่ดีกว่าสู้แต่เพียงสามเนาะอ่ะคุณเอาไปสู้เรื่องอะไรไม่ดีสู้เบียร์หรอไหมอันที่ประเทศมาสู้ไม่ยี่หรอเบียร์อยู่กับแม่กอดดีที่มาสู้เราเวลาเบียร์อีนั่นก็นิสัยสู้เราเนาะอีนั่นกงดาหูโดนดีดีกงดาหูโดนดีดี ลานดีหูโตกงดาสุรลามาละลานดีหูโตมาเก่งแต่ตีกูสู้แต่เพียงลูดระดีหูโตมาเก่งยากูเลยยาโตจอมอาวินาบาวานิมีเขาจะโน้ซาสุรกองเชียงสูรุลาเบียแต่มาลูกงดาสุรลานซาตาลีแต่มาลานดีหูโตเนี่ยซาสุรุลาเบียแต่นี้กา พวกมันอาจูสูตรตัวเมียด้วยล่ะเบียจังหวะอยู่เลยจะโดนดีดีเนี่ยมาเรื่องอะไรเนาะไอ้ตัวนี้ก็จะรอดเดี๋ยวอาจูอาจูหมอบุอาจูอาจูหมอบุตัวท่านนี้กูสูรุท่านนั้นกูยาดันดีแต่ตัวนี้ก็อาจูสูตรตัวเมียด้วยล่ะเบียไอ้เนี่ยมันอาจูตัวมันรู้เรื่องอะไรเนาะไอ้เราตัวแบบท่านนี้กูสูรุท่านนั้นกูตัวก็ว่ามาเรื่องอะไรเบีย ก็เอากันสิสิทธาบอกเนี่ยมาเก่งแต่หลานรู้เนี่ยมาเก่งแต่กลุ่มเยอะเนาะมาเก่งแต่หลานมาเก่งยาลูดระ ตันนี้กาตันนี้กาไม่รับเบียทานนี้ลังกูสู จู่ก็วิ่งลงมาดิสิดันจีสูเลยเท่าไหร่เบี้ยลังกูลังลูกสูไรจ้ะกงด้าสูเลยเท่าไหร่เบี้ยฐานะลูดระกูยะอ๋อลังกูสูไรลูดระกูยาเรนดีถ้าเกิดมาเก่งแต่ลังมาเก่งยาลูลังอินทวารจะมาดูเนี่ยมาเก่งลูเท่าไหร่เนาะอะไรประมาณนี้แต่นี้ก็ฐานีลูลังกูตาสูระหะระเดี๋ยวฐานะลูก็ไม่เท่าไหร่เบี้ย จีสุวะอีนัยกงดาหูโตนีดีผู้ประสามารถตระหัสดีเนาะกงดาตระหัสดีเนี่ยนี่มาจากเรากงดาหูโตนีดีเนี่ยไอ้ที่เรียกตระหัสสุวะโยนิวันเลยเนี่ยกงดาหูโตนีดี
Lanti hudo Tani go so the pin Ludada di hudo Tana go le yado jong Awina bawa nimi Awina bawa nida nanibe Nanadiga nima naniso wewa magaya magenda alavia Ta magenda magaya biomi hala no? Samina, what are we in Samina? They are Lisa, though. Then I can't get it, we got no. There are Kaji. Kaji is a Kaji, be a palaido. Kaji will be a Kaji, be a Paji area. Did I know for the credit in any? Monday, this is a GDD at all. ตาอเนบี้เมียเปียนมาอูมันดิรุภเวเนอเนติอุทิศาจิติรุภเวเนเข้าล่ะเปียอ่ากาจีวะจะมาเปียนมาอูบลุเปียนมาอูรุภเวเนาะมันดิรุภเวเนาะมันดิมันดิภิญมันดิภิญเปียนมาตระดาติภิเดหูโดอเนโกหอตริอุทิศีบาติ ไอ้เบรินเนี่ยมันมันดันแท้ล่ะเว้ยอะเราจะมรู้ซะโนดิสาสนาเนี่ยแค่เดเทนตัวละมูยินซะยีไปมานอกตะโลนอกตะสินยีอ่ะมูยินเนี่ยพ่นน่ะตะမျိုးมันดิรู้พ่นมาสัวเบรินรู้ပြောแล้วดูว่าจ่องมาน่ะมันดาสัวเบรินเนี่ยล้วล่ะเว้ยเบรินมันดันหูโดอเนกโหตริอุทิศีบาดีนะบุญชินเล้เลยล่ะมูโลนามลิงกัตถะตาวนนา นามลิงกัตถะตาวนนาติสสายติภิญติสสายติภิญติสสายติอ่ะบรรลุผลน่ะเนาะตู้เฉยอนัตติอุปนอนัตติဆိုอนัตตะกูก็ว่าไม่จ้าพูดละคํามันไม่มาสู่ล้อล่ะเว้ยติสสายติภิญอนัตติไนอนัตตะติอ๋อตู้ติสสายติกูเว้ยอุซโนตัตตะถะหัวบ่อนัตปิ้วรู้ရှင်ยิน นอกจากนั้นแหละไหลลูกติสสายนะอเนบ่ได้หรอติสสายนะอเนติสสายนะอเนกโหตริหุอุทิเสบาติติสสายนะอเนกโหตริหุอุทิเสบาติติสสายนะอเนกโหตริหุอุทิเสบาติอะไรก็ได้อเนဖြစ်တဲ့အတွက်ဒါအเนကအာချက်တက်ရှိတယ်ကိဋ္တက်ရှိတယ် တော်တော်ဒီမူရင်းကအစိအနတိအာချက်မဟုတ်လားလို့မေးကြကြည့်ရဲ့အဲ့ဒီအာချက်ကလည်းပဲပြန်မနှောဆိုတဲ့ပုံမှာရှိတဲ့အနှောဆိုတဲ့အဲ့ကိတ်ကိုဖွင့်တာလည်းဟဲ့လားဗျာကိတ်ပုတ်လည်းဟဲ့လားဗျာမျက်စိလည်းမနှောမူရင်းကိတ်မူရင်းကိတ်ပေါ်လားဗျာမူရင်းကိတ်ပုတ်ကိုဖွင့်တယ်မဟုတ်လို့ဒါတို့ပြောအာချက်နှစ်ပုတ်ဆင်းရွေထုတ်နောက်ပုတ်ဓာတ်အနေလည်းဟဲ့လားဗျာအာချက်နှစ်ပုတ်ဆင်းရွေထု
ဒီကိစ္စကဒုတိယဓာတုထသောနနာဒုတိယဓာတုထသောနနာ ကဲဦးဇင်းအချိန်နဲ့ဒီမှာဒီနေ့လောက်ပြောလိုက်မယ်နော်။ဟုတ်။ဒါကြောင့်ကျွန်တော်ကနာယူလမ်းလမ်းကြည့်မိလိုက်တယ်။နာယူလောက်ပဲကော။